안녕하세요. 오늘은 강원도 인제로 갑니다. 오랜만에 강원도 가는 것 같아요. 와, 근데 나오는데 진짜 찌는 듯한 열기가 느껴지더라고요. 바깥 온도 보니까 무려 35도. 차 안에 있는데도 에어컨을 틀었는데도 더워요. 오늘 완전 제대로 된 여름 캠핑 되겠죠? 우와, 계곡 사람들 놀고 있어. 대박. 대박이다. 오니까 이렇게 사이트에 나무 그늘이 시원하게 쳐져 있어서 좋은데요? 여름 되니까 계곡 생각이 간절하더라고요. 그래서 이번에는 계곡 캠핑장 검색해서 왔습니다. 얼른 타프랑 텐트부터 치고 계곡물 뛰어들게요. 타프 한 번에 세우는 저 어때요? 멋있죠? 역시 한 번 쳐봤다고 쉽네요. 이번에는 이제 사이드 폴 칠게요. 근데 저쪽에 나무가 약간 방해 요소긴 하거든요. 저쪽에 공간이 안 나오면 나무에 그냥 끈을 묶어 줄게요. 얏! 됐다. 너무 좋은데요? 두 번째 치니까 시간이 훨씬 단축돼서 지금 힘이 하나도 안 들어요. 엄청 더운 날씨인데. 지금 주방 세팅 남았는데 그냥 이대로 맥주 한 잔 마시고 낮잠 자면 좋겠다. 바람 행복해. 오늘의 세팅을 조금 간단하게 소개를 하자면 DOD의 와가야노 텐트, 이거 아까 치는 거 보셨죠? 진짜 혁명이에요. 원터치 텐트. 그리고 이 위에 타프, 리메이드 타프입니다. 예쁘죠? 요즘은 늘 저 캠핑문 테이블 가지고 다녀요. 그리고 제가 제일 애정하는 몬테라 의자, 냉장고, 그리고 이거는 캠핑 초창기부터 썼던 미니멀웍스 박스, 펠리칸 아이스박스, 이건 쓰레기통.
이제 진짜 수박 화채 만들어 볼게요. 아, 덥다. 오, 한 번에 잘리는데? 과연 새빨갈 것인가? 와, 잘 익었다. 이것만 그냥 퍼먹어도 맛있겠다, 그쵸? 오늘의 장비입니다. 이 수박 화채 해 먹으려고 이 장비를 샀어요. 이렇게 퍼내는 거거든요, 동그랗게. 이렇게. 한번 먹어볼까요? 못 참겠어. 이 과즙을 보니까. 엄청 전에 이 사이트가 좀 프라이빗하다고 해서 예약을 했는데 도로가 옆에 크게 나 있어요. 그래서 차가 엄청 다니네요. 깨끗하게 파냈습니다. 수박만으로는 좀 아쉬우니까 후르츠 칵테일을 넣더라고요. 와, 엄청 크죠? 한 덩이가. 됐어, 이 정도만 넣고. 근데 생각보다 수박통이 그릇으론 작아서 이 수박도 다 못 넣겠는데? 맛있다. 뭐야, 먹다 보니 다 먹었잖아. 사이다 이 정도. 체리가루 조금만. 오, 새빨개 체리가루. 약간 불량식품화 돼가는 것 같은데. 하나, 둘. 아, 체리가루를 너무 많이 넣나 봐. 사이다만 넣는 게. 이제 맛있다. 물 맑은 거 봐. 물 엄청 맑은데? 기대 이상. 이게 엄청 좋다. 여러분, 그 와중에 의자 꼈어요. 의자 좀 뺄게요. 저쪽 뒤쪽이 원래 물놀이 스팟이거든요. 지금 사람들 많이 보이죠? 근데 저는 여기도 충분히 좋아요. 짜잔. 전세 냈죠? 역시 여름엔 수박 화채다. 이게 과일이 맛있으니까 수박 화채도 짱맛. 그리고 후르츠 칵테일을 넣어야지 더 다양한 맛이 나요. 새콤달콤. 새콤달콤. 계곡에서 맥주 마시면 완전 꿀맛이잖아요. 그럴 때 쓰는 거. 안 돼. 으뜨뜨뜨뜨. 살짝 들리기만 했어요. 거의 벗겨내는 수준인데, 이 정도면? 됐다. 어쨌든 땄습니다. 꿀맛이구만. 이 신발 좋아 보이죠? 이거 작년 계곡 갈 때 산 거거든요? 근데 여태까지 잘 쓰고 있습니다. 이게 양말도 아닌 것이 신발도 아닌 것이 계곡 이템이에요.
퍼포먼스 하려다가 남아있었네. 와, 물 진짜 맑죠? 깊은 거 보세요. 와, 완전 너무 멋있죠? 잠깐만. 와, 너무 시원해. 오, 와, 수심 대박인데? 앞에 보세요. 이래. 여러분, 어떡해? 발이 안 닿아요. 발이 안 닿는 계곡이에요. 대박. 여기는 이렇게 폭포가 있고, 오, 다시 수심이 깊어져요. 여기 이렇게. 너무 좋다. 대박. 발이 안 닿는 계곡 많지 않지 않아요? 다들 놀러 오세요, 이쪽으로. 여름이 가기 전에. 하나, 3스푼. 식초는 8스푼. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 왜냐면 많이 넣었어. 너무 철렀어. 됐어. 아, 너무 많나? 됐어. 벌레! 이 고추가 매운 고추인가? 한번 먹어볼까? 어우, 이거 청양고추였잖아. 아우. 와, 전복 맛있겠다. 전복이 많으니까 요거는 반만 잘라서 넣을게요. 통전복. 이렇게. 짠! 우럭회도 사왔어요. 이야, 회 맛있겠다. 오. 먼저 넣고 회를 넣습니다. 잎도, 양파도, 얼음. 비주얼 대박이죠? 맛있겠다. 와, 이거 먹으면 추워지겠는데요? 진짜 맛있다. 달콤 새콤. 간도 딱 맞고 소면도 잘 삶아졌어요. 너무 맛있다. 전복이랑 우럭회랑 깻잎. 진빔을 그냥 먹지는 않을 거고 토닉 워터 갖고 왔거든요. 아, 향이 진하게 올라오네. 이것 자체로도 맛있어요.
이 자체로도 맛있지만 여름밤을 위하여 짠! 술맛 하나도 안 남. 너무 맛있는데? 술맛이 너무 안 나는데? 술맛을 좀 더 해야겠어. 다시 먹어볼게요. 이제야 간이 맞네. 맛있다. 전율이 흐름. 이게 요리를 만들어 먹는 것의 장점은 내가 원하는 재료를 마음껏 넣을 수 있어요. 전복 막 두껍게 썰고 두껍게 썬 우럭회를 넣어서 먹으니까 입안에서 아주 씹히는 맛이 장난이 아니에요. 이번엔 좀 많이. 아까 너무 적었으니까. 짠! 오, 이거 되게 맛있다. 홍차보다 이게 맛있는데요? 전 사실 홍차를 더 기대했거든요. 와, 근데 이거 되게 상큼하고 맛있어요. 완전 여름 칵테일의 맛. 통전복 발견. 맛있겠죠? 전복을 이렇게 크게 한 입에 먹고 다 큰 어른 된 느낌. 거의 다 먹어가요. 면은 이미 실종이야. 다 묵었다. 저는 비가 올 줄 알고 있었어요. 어제 기상청 예보를 봤거든요. 근데 이렇게 많이 올 줄은 몰랐어. 한 새벽 5시? 6시부터 빗소리를 들으면서 잤거든요. 자면서 비 진짜 많이 오네. 철수 어떻게 하냐 생각하면서 계속 잤어요. 와우. Unbelievable.
오, 많이 녹네. 아, 맛있겠다. 제가 기억하는 수제비는 이렇게 좀 납작하고 얇았거든요? 근데 지금 제가 만든 수제비는 오동통 떡이에요. 와, 여러분, 수제비를 하실 때는 국물을 생각보다 많이 넣어야 합니다. 왜냐면 수제비를 넣으면서 국물이 엄청 걸쭉해지거든요. 맛있어. 이게 수제비 처음 해봐서 좀 이런 모양으로 됐는데 익히는 게 좀 오래 걸려서 그렇지 씹는 식감은 좋아요. 더 쫀득쫀득. 원래 막 국물에 들어있는 양파, 애호박 이런 건더기를 잘 안 먹었거든요. 근데 제가 직접 요리를 해서 재료들을 다 손질하고 썰어 넣으니까 그런 속재료들까지 다 먹게 돼요. 요리한 이후로부터. 이제 철수를 해야 돼요. 그래도 타프가 있으니까 이 안에서 텐트, 그 다음에 다른 도구들 다 정리를 싹 해놓고 그리고 우비를 입고 타프를 후루룩 정리하면 되겠죠? 아까는 비가 엄청 오더니 안 그칠 것처럼 오더니 딱 타프 철수할 때 되니까 비가 그쳤어요. 대박이죠? 끝까지 완벽해. 아, 근데 벌레 조심하세요. 진짜 철수할 때 끝에 막 징그러운 벌레들이 텐트를 막 타고 올라가서 꼭 여름 캠핑 오실 때는 모기 기피제, 살충제, 그 다음에 모기약 갖고 오세요. 그러면 완벽한 여름 캠핑 즐기실 수 있습니다. 저는 이제 3시간 달려서 가볼게요. 다음에는 더 좋은 곳에서 만나요. 안녕!